హలో గాయ్స్, ఈరోజు సండే అంటే ఫన్ డే. ఈరోజు అయితే మటన్ షాప్ పోదాం అనుకున్నాం, కానీ మటన్కి పైసలు లేవని చికెన్ షాప్కి అయితే పోయినాం. చికెన్ షాప్ పోయి చికెన్ తీసుకొని వచ్చి ఉల్లిగడ్డలు అండ్ టమాటాలు కట్ చేసుకొని కర్రీకి అయితే ప్రిపేర్ అవుతాం. అన్న వాళ్ళు అయితే కర్రీ వేసేసి నేనైతే రైస్ పెట్టేసిన. రైస్ అయితే కొద్దిసేపు వచ్చి పండుగ ఇలా కొద్దిసేపటి రైస్ అయితే అయిపోయింది, కర్రీ కూడా అయిపోయింది. ప్లేట్లో పెట్టుకొని తినేసిన తర్వాత కొద్దిసేపటికి అయితే గేమ్ ఆడబుద్ది. కొద్దిసేపు గేమ్ కొద్దిసేపు ఆగానే క్రికెట్ మ్యాచ్ స్టార్ట్ అయింది. క్రికెట్ మ్యాచ్ ఓపెన్ చేసి చూస్తున్నా. ఈ రోజు ఏది గెలుస్తుందో కామెంట్ సెక్షన్ కామెంట్